เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้วคนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋ตื่นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผลางบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่าทุ่มหนึ่งไหลมาญาติมิตร เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาเปิดท่ารอฟัง แป้ น่าน ลำปูน ลำปาง เจียงใหม่ เจียงฮาย เฮาฟังกั๋นประจ๋ำประจ๋ำ เอาบทน้ำธรรมมาจ๋าเล่าอู้ มาจ๋าเล่าอู้ ขอเจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ไปยังศรัทธาสาธุชนคนฟังรายการสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบรรพตสถิต ตำบลพระบาท จังหวัดลำปาง วันนี้เฮามาปะมาปบกั๋นเนาะ อี่ป้ออี่แม่ หลายติ๊ดละ เฮาบ่ได้มาปะกั๋นในรายก๋านนี้เนาะ เจื้อธรรมกำข่าว เนี่ย เฮารายก๋านธรรมะอื่นๆ ฟังกั๋นอยู่ เพราะช่วงก่อนมีก๋านฮักษาตั๋ว มีก๋านเจ็บป่วยเนาะ เดี๋ยวนี้ปกติละ ถือว่า 99 เปอร์เซ็นต์ละเสียงนะ บรรดาอี่ป้ออี่แม่คนตี้ฟังรายก๋านก็โทรมา คนเฒ่าบางคนก็โทรมาไห้ โอ้ย พระอาจ๋ารย์ได้จะหาย อี่แม่ก็ตั้งหน้าตั้งต๋ารอฟังแต๊เน่อ เรื่องเจ้ากรรมกาดำเถิงบทตี้หยังต๋อนตี้หยัง อี่แม่ก็ตั้งหน้าตั้งต๋า โอ้ มันเป๋นหยัง ถ้าว่าอาจ๋ารย์สบาย ก็รออาจ๋ารย์อยู่ดีสบายก่อนเน่อ อิโล หลายๆ ป้อ หลายๆ แม่ หลายๆ คนฟังก็ตั๊กถามมากั๋นอยู่เรื่อยๆ เอามาเดี๋ยวปกติละ อี่ป้ออี่แม่เน่อ เอาเนี่ยมาปะกั๋นละ เอาเปลี่ยน ปอนว่าเปลี่ยนสถานตี้ก๋านตั้งวิทยุใหม่ละ ลำปางเฮาได้ยินละเนาะ เจียงใหม่ ละปูน เฮาฟังกั๋นประจ๋ำประจ๋ำ ตังเจียงฮาย ตังเวียงป่าเป้า หลายตี้หลายตางนะ โยมป้อโยมแม่ ตังเฟซบุ๊กไลฟ์ตวยเน่อ ตี้เข้ามาเนาะ ก่ำลังชมในเฟซบุ๊กไลฟ์ตวย ก็ขอเจริญพรตวย อี่ป้ออี่แม่เน่อ ช่วงนี้อากาศจะเริ่มเปลี่ยนละนะ ต่างคนต่างเป๋นหวัดเป๋นไอ เพราะมันเปลี่ยนถ่ายเดือนห้าออกแล้วลอเนาะ ราชตะ เพียรจริง เจริญพรเน่อ นมัสการพระอาจ๋ารย์ นี่ว่าก่ำลังฮับชมอยู่คุณครู อี่ป้ออี่แม่เนาะ มันเปลี่ยนถ่ายอากาศ ว่าเปิ้นว่าเฮาเป๋น ถ้าได้เป๋น ถ้าโรคใหม่ก่ำลังมาเนาะ ประเทศอินเดียเนาะ โรคนิปาน อี่ว่า โอ้ จะเอากั๋นต๋ายแต๊กั๋นนี่ ต้านอยากจะเอากั๋นเข้านิปาน เอาไปว่าแฮงกว่าโควิดปะ สองเต้าอี้นะ เฮาก็หื้อเฝ้าระมัดระวังแต๊เนาะ ถ้าเปิ้นหื้อก๋านล็อกดาวน์ ล็อกเดอร์อย่างโควิด เฮาก็คงจ๋ำเป๋นละนะ อี่ป้ออี่แม่เนาะ ฮักษาสุขภาพกั๋นตึงหมดเต๊อะเน่อ อาจ๋ารย์ต้นราชมัน ฮักษาสุขภาพตวยครับ อี่ว่า อ๋อ เจริญพรเน่อโยมน้องหนานเน่อ วางนี่มันลงคลิปเร็วกะ กั้นรอฟอนะ ส่งบทต่างๆ หื้อน้องหนานเปิ้นก็ โอ้ จัดดี อาตมาภาพนี่เผยแผ่บทข่าวบทธรรมะ อี่ป้ออี่แม่ หลายคนก็ตั๊กมาว่านั้นก็กำสุมาครัวตาน กำไหว้อาลัย กำส่งสการต่างๆ อาตมาภาพจะส่วนมากจะเอาลง บางคนก็หื้อเครดิต บางคนก็บ่หื้อ บ่เป๋นหยัง จ้างมันเนาะ เผยแผ่ธรรมะ อาตมาภาพอย่างอี่ป้ออี่แม่ฮู้น่ะ แต่งไว้จะเป๋นปันๆ กว่าเรื่อง ตึงข่าว ตึงซอ ตึงเพลง ตึงธรรม อาตมาภาพเนี่ย หุมประพันธ์ไว้ เผยแผ่ไป อาจแน่อาจจะมาตั้ง เปิ้นฮ้องว่าตั้งกลุ่มเนาะ ตั้งกลุ่ม ตั้งกลุ่มไว้ เสียค่าสมาชิก มูลค่าเต้าใดหมดอี้เนาะ แต่ว่าจะเอาอัปลงทุกสัปดาห์ ทุกสัปดาห์ คนใดได้ไป เข้าเป๋นลูกสมาชิกก็จะได้ไปง่ายๆ เลย เพราะว่าอันใจ้หยังอี่ป้ออี่แม่ มันจะเอามาขายกิ๋น ได้ขายปัญญา สิ่งหมู่นี้ถ้าเฮาบ่เอาเผยแผ่ หรือบางคนก็ยังว่านะ อี่ป้ออี่แม่ ซั่วมือเปิบนะหมู่นี้นะ บางคนก็เอาของกั๋นไป บ่ได้ตั๋วไปหากิ๋น ได้เอากำของเปิ้นไปว่า บ่หื้อเครดิตเหียเลย ก็เหมือนกับเอาเพลงเปิ้นมาร้อง อี่ป้ออี่แม่ หื้อเครดิตคนร้อง หื้อเครดิตคนแต่งมันก็ดี วันพูกครับ อี่ว่าน้องหนานเนาะ ปี้บุญเรือง ชัยเงินเนาะ หลายๆ คน อี่ป้ออี่แม่หลายๆ คน สิ่งหมู่เนี่ยมันเป๋นมูลค่าตางปัญญา เฮาจะไปจดลิขสิทธิ์แต๊ เฮาบ่ต้องเสีย เปิ้นฮ้องเสียภาษีปี๋เนี่ยเป๋นแสนๆ เนี่ยมันลิขสิทธิ์กระแสนั่นนะ แต่คนเฮาเผยแผ่ไปก็น่าจะหื้อความสำคัญเนาะว่า เปิ้นฮ้องว่าภูมิปัญญา หรือว่าตังก๋านตกแต่งหมู่เนี่ย กำประพันธ์เปิ้นฮ้องว่าเป๋นอันนี้ตางปัญญา ทรัพย์สินตางปัญญา แต่ก็เปิ้นฮ้องว่าอมไว้ก็หาย เฮาขายมันก็แผ่ออกไป อี่ป้ออี่แม่เนาะ คนเฮาจะไปจิไปถี่หื้อไปเต๊อะตาน เฮาทำหาวิบากเปิ้นตึงว่าละ อันว่า อันฮู้กุณอันใด เฮียนธรรมอันใด เต้าว่าหุมหีไว้ บ่ใค่บอกต่อหื้อลูกศิษย์ลูกหา หรือคนตี้มาถามเปื้อก๋านข้องใจ๋ เกิดมาจาติหน้าเป๋นคนบ่เต๋มเต็ง เต๋มบาท เป๋นคนสติปัญญาน้อย เป๋นคนปึกใบ้ผญาตัน เอ็นโล เฮาก็เลยแผ่ผายไปก่ะเนาะ เออ จ่างมันเต๊อะเนาะ อี่ป้ออี่แม่เนาะ เอ้า เฮามาอู้เถิงเรื่องเจ้ากรรมกาดำ อี่ป้ออี่แม่เนาะ ต๋อนนึ่งกระจัดม่วน ต๋อนสองเศร้า ต๋อนสามเศร้า ต๋อนตี้สี่จะมาตลกพ่องแล้วเนาะ อี่ป้ออี่แม่นะ อันนี้มันได้เจ็ดน้ำต๋าละ เฮาอู้เถิงต๋อนสาม ต๋อนว่าเจ้ากรรมกาดำกับแม่อาจ๋ารย์ต๋า เอาไปถูกลอยแป ใส่ไปป่องล่องแปไหล ไหลไปก็อ้อนวอนพญาเจตราช ว่าน้องมีความผิดหยังสักอย่าง อย่าเอาน้องมาใส่แปไหล ขอเต๊อะ ขอไว้จีวิตเต๊อะ เอาส่งคืนป้อคืนแม่ก็ได้ลูก เนี่ย พญาก็หน้ามืดหน้าตัน เพราะว่านางสิงคีเมียน้อยน่ะ เอาของบ่ดีเข้าใส่ ใจ๊มนต์ดำ ใจ๊อวิชชา เอาเข้าใส่แล้ว มัดจิตมัดใจ๋เจ้าเจตราช ก็เลยจังเมียหลวง เอาลูกไหลแปเก้านั้นแปแตก แม่ไปติดตี้เมืองนึ่ง ลูกไปตกอยู่เมืองนึ่ง เจ้ากรรมกาดำไปตกอยู่เมืองปาราณสี แม่น่ะตกไปอยู่ตี้เมืองมิถิลา สองเฒ่านั้นจ้วยไว้ นอนต๋อนจะเจ้ากรรมกาดำ ใผจะเป๋นคนจ้วยไว้ กำนั้นจะฟังกั๋นต่อไปเนาะ อี่ป้ออี่แม่เนาะ เพราะว่าละอ่อน 3-4 ขวบ เอาใส่แปไหล บ่ฮู้ตี้สะหน้าด้าน จะไปตางใด เจ้ากรรมกาดำก็มาไห้หอนวนตุ๊กไห้หาแม่ลูก ผงหาปิดนมได้เหมิน เนี่ย เปิ้นเอามาใส่แปไหล บทตี้สี่ ต๋อนตี้สี่ฟังกั๋นไปเน่อ อี่ป้ออี่แม่เนาะ นี่ป๊นจากแม่น้ำแล้วนะ ป๊นจากตี้แปแตกแล้วเน่อ บทสี่กล่าวไว้หน่อไท้กรรมกา ถูกน้ำปัดมาได้ปารอดห้อง ปาราณสีอันตี้เกี่ยวห้อง เจ้าน้ำต๋านองเมื่อป๊น ลอยก๋างวังชน เป๋นตุ๊กข์ลำล้น บ่ฮู้เงื่อนส้น ไปใบ้พญาปอดเต้า ยับใส่แปไหล กับสีนงไว้มารดาแม่เจ้า แปแตกก๋างหน ไปคนละดาว บ่หันแม่เงามิ่งมิตร เจ้ากรรมดำการอดปาชีวิต ขึ้นฝั่งได้กงกาปาราณสีแห่งห้องสันธา อิดหิวโรยลาวีดปากั๋นเข้า โอ้ย 15 วัน อี่ป้ออี่แม่ ตี้ลอยอยู่น้ำกงกา ปอกบอม ปอกบอม อย่างกับมดติดใบไม้ จั่วในกำได้มันมีตี้กำเนาะ ไป พอดีแปนั้นไหลไปต่ำใส่หน้าผา บ่าหินตี้มันงอกขึ้นมา เป๋นถ้ำเป๋นเงื่อมผาขึ้นมา ไปจ๋นแปแตก แม่สะเด็นไปตี้ ลูกสะเด็นไปตี้ เกาะได้ไม้บงหนุ่มต้อนเดียวอะ ตี้ป้อนี่หื้อเอาไม้บงแก่ หื้อเอาไม้ซางแก่ หื้อมันดิกน้ำต๋ายเหียเอี้ย เออ เตวดาเปิ้นเอ็นดูลูก เอา เกาะได้ พดลอดขึ้นเมืองปาราณสี แน่ นี่นะ ขึ้นฝั่งได้นี่ลอ อยากข้าวอยากน้ำกะอี่ป้ออี่แม่ ผ้าครัวนี่ปุ๊ดโป่ยหมด มีผ้านุ่งครัวใบ หิวอยากข้าว อิดหิวโรยลาวีดปากั๋นเข้า เพราะรอยกังชนแม่น้ำ เมื่อบุญบ่ต๋าย ได้ขึ้นฝั่งกำ ก็หันสวนอุทยานมีหมากไม้ เต๋มห้องสถาน หันฟ้าลาฟันดาดันเต๋มนา เพราะความหิว เจ้าก็กำจั่วปิดเอามาบ่จา โอ้ย อันนี้มันเป๋นสวนอุทยาน มันเป๋นสวนหมากไม้ไผจา อย่า เจ้ากำก๋าน้อยอยู่ลูก 3 ขวบป๋าย 4 ขวบ ข้าหิว ลูกหิว หันหน้าแม่กำหัน บ่ได้หันหน้าแม่ น้ำต๋าปังเปียะเปียะ หลายวันบ่ได้กิ๋นข้าว ไปหันใส่อุทยาน มีหมากไม้สะปะ เต้า แตง ม่วง ฝาง หลอด ลิดนี่ นมงัว นมแมว หันไผหญ้าเฒ่าปักขี้ก๋าปูกไว้ลอ เป๋นคนจ่าสวนหื้อเจ้าพญาโล และก็ปลูกดอกไม้ เพราะพญาเนี่ยเปิ้นมีลูกสาวตวยกั๋นเจ็ดคนนะ เจ็ดคน ก็ไปหันใส่ผาลาดอกไม้ก็เก็บใส่ปากกั๋น คนมันบ่ได้กิ๋นข้าว อี่ป้ออี่แม่เนาะ มันหยังกั๋นลำบ่น่ะ เต๋มห้องสถาน หันผาลาฟันดาราดานเต๋มหน้า เพราะความหิวเจ้าก็กำจั่ว ปิดเอามาบ่จา บ่ฮู้เป๋นของเจ้าของไฟฟ้า ปักขิกาหญ้าเฒ่า และดูมีแผวดอกไม้ งามต๋างามหู แดงเหลืองชมพูอ่อนปังและอิน เจ้ากำดำกา วิดวิดดิ้นดิ้น หกไปเด็ดมา เสียบทัด เอาม่วงเข้าใส่ปาก คบลุบ นี่เนาะ กิ๋นแล้วคายเปียกออก เออ ย่ำกิ๋นกระจิ๊น เปียได้มันต้องตื่นมาก็เอาเขี้ยวเขายื่น เอาดอกมาก็มาเหน็บหู เอามาเหน็บหูดังเล่นคนเดียว โอ้ย ความมีเปื้อน เอ็นดูเจ้าแต๊เนาะ อ๋อ เอามาทัด เอามาทรงตั๋วเก่า หันหน้าแม่เนาะ เพราะจะเป๋นผีบ้าละ วิดวิดดิ้นดิ้น หกไปเด็ดมาเสียบทัด เบิดใส่บนหัว เบิดห้อยเป๋นมัด ก็ล่องก้องคอไปมา แล้วเอาดอกมาห้อยเป๋นปวงซุบคอตั๋วเก่า อ้อยเจ้าเหย หันใส่จุ่มปี่มาลีบุปผา สะบั้นงาเครือฟ้ามุยแล อันนี้ดอกบ่าเก่าเน่อ บุญยงหอมไก่ ซ่อนใบเป๋นแซ่ ต๋าเหินหน้าหนากีบซ้อน บัวละวง ละหงยอดม่อน แสงซอยเกศแก้วมนทา เอียงเฟิงเอียงกาบ กุหลาบจ๋ำปา สะบั้นงาลาตีดอกน้อย โลดอกสะปะ มาม่วนใจ๋ เจ้ากุมารน้อย กำกาดำหน่อพระ อ้อย ตุ๊กใจ๋ เด็ดออกมาเล่น เต้นหงปะสะ ขับจ้อยอื้อถ้อยกะลง มะลิกุหลาบ หอมราบกาลง ไม่แซ่หนองลง ประสงค์ใค่ได้ เก็บดอกตวยอย่า เอามาห้อยตวยจ้อยๆ ซอๆ คนเดียวเนี่ย อ่ะ ว่าเป๋นเพลง เป๋นเพลง อย่ากะ โอ้ย มาลาดอกนี้ จื้อดอกสังหา ดอกเอื้องหมายนา มาเปิงใจ๋อ้าย อิโล มาลาปุกนี้ ใจ๋จึงป่าสง ดอกแก้วบุญยง เหน็บจุนหล่อนควาน อิโล เก็บพันกระจ้อยตวย ร้องเพลงตวยเนี่ย เข้าดงป่าไม้ไปไปเหลวเหลว เอียกะ อยู่คนเดียวง่อมใจ๋ตั๋วข้า เอียกกะเล่นไปอ้อยนะ ดีเอ็นดู มีแม่โล เอาไม้แซ่หนองลง เอามาเก็บเป๋นปวงก๋องไว้ ก๋องไว้ นี่ ไม้แซ่หนองลง ประสงค์ใค่ได้ ดอกนานา หน่อละจิมไก่ ไม่ฮู้ของใครสั่งเถอะ แล้วก็ไปเก็บ ผาลาแยะเยอะ มาเมอะนั่งขวางลานงาม เอาดอกไม้วงไว้เจือจาม แป๋งเป๋นเลี้ยงพราหมณ์จูจกปู่เฒ่า อิโล โอ้ สลิดตั๋วเป๋นจูจก อิโล โอ้โห อิโล เล่นคนเดียวนะ ดีสังเวช อี่ป้ออี่แม่ เลี้ยงปู่พราหมณ์เฒ่า สมมุติตั๋ว เป๋นพระบาทเจ้า มีนางสนมนั่งล้อม เก็บเอาผาลามาวางแต่งย้อม ว่าตั๋วเป๋นเจ้ากิ๋นเมือง บ่มุยบ่มุด กิ๋นสุดบ่เปิง เจ้าหันเรื่องงามสุขคำเต็มต้น น้อย เก็บปิ๊ด ปิ้นเฟียงเอามากองไว้ กองไว้เนาะ กอยข้าวกอยนม เด็ดมาออกปน จากหวีติดเครือกองไว้ หมากม่วงหมากนูน เก็บตุนเผื่อใจ๊ กำกาลูกน้อยเพลิดเพลิน เปือกหมู่หน่วยไม้ เลี่ยหลายเหลือเกิน กิ๋นกิ๋นเดินเดิน ตุ้มได้ตี้หั้น หลักแก๊กดอก ได้ส้มเขียวหวานมากัดใส่ปากเอาเปียกจ้ง แล้วได้ม่วงมากะ เอาเขี้ยวกัดเนาะ เอาอันเหงียก เอาลิ้นเขาเดาะเนี่ย เย้ยกิ๋นตังใน ทมเปียกขว้างก๋องเป๋นตี้ เป๋นตี้เต้า โอ้โห เพราะว่ามีหยังกิ๋นเนาะ เก็บก๋อง เก็บก๋อง แล้วมัน อันผลไม้นี่เปิ้นมีเจ้าอย่า หญ้าปักขี้กาเป๋นเจ้ามันอย่า อี่ป้ออี่แม่ เดี๋ยวหญ้านี่จะมาตวยหาแล้วนะ กิ๋นกิ๋นเล่นเล่น ตุ้มได้ตี้นั้น เจ้าได้กิ๋นบ่อดอยากกั๋น ถูกเขาเอาลอยไหลน้ำ ตกวันผูกมา หญ้าเฒ่าบุญก้ำ ปักขี้กาอันสลา คนเฝ้าสวนไม้ แต่งไท้มาตา มันเดินเข้ามาเหมือนเดิมก่อนช้าง หญ้าเฒ่าปักขี้กา หลังก๋อง เปิ้นว่านะ เออ แล้วก็หัวขาว เขี้ยวมีสักซี่แล้ว สางซกเต้ามา ย่างซกเต้ามากางสันงอนงอน งอนงอนงอน อี้นะ เออ วันนี้กูจะไปใจ๊สวนกูก่ะ เออ มาเถิงวันเว้นวันมาพ่องแข้งขากำใค่ดี อี้ลอ หญ้าเฒ่าปักขี้กาซกเต้ามากก กก กก เองก่ะ เออ เออ อะหยังเด้ มาเพาะเพิ่นก๋างไฮ่ก๋างสวนกู เฮ้า อันนี้เปียกโอ อันนี้เปียกก้อย มันเป๋นวอกเป๋นก้างเป๋นแมงหยังอะ มากิ๋นของกู โท้ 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 หังกูเป๋นคนเฒ่าหัวขาว หันกูมีลูกมีผัวมาข้ามกูกะ มันเป๋นใผ อี้ลอ ป้าปักขี้กานี่นะ มันเดินเข้ามาเหมือนเดิมก่อนช้าง โอ๊ก ปุโธเหย เวยเวย มันอ้าง ฝาลึงฝาลังเดือดฮ้อน ว่าสัตว์ตั๋วไหนเข้ามา มันเข้ามาล่อนเก็บกิ๋นผาลาดอกดวง มันสั่งบ่ฮู้ ของเจ้าบุญหลวง มาผ่อขะปวงดอกไม้ ดอกใหญ่ดอกน้อย มันเอาของกูมาเตะหมดอะ มันเป๋นลูกใผหลานใผแมงอะหยัง ดอกกูเหียเบอะ ผลหมากรากไม้หัวมันกูเหียเบอะ ฟอลโล่ ฟอลโล่ โลจมคนเดียว อันหญ้าเฒ่าปักขี้กานะ กางสันงอนงอน งอนงอนนี่นะ แก่ดอกใหญ่ดอกน้อย วอกก้างนางดง มาลงถี่ถ้อย จั้งหุ่มเฮียนคนมนุษย์ กาว่านกหนู ก็ผิดพิรุธ บ่เกยเกิดขึ้นหันมา จะเป๋นจ๊างม้าในดงพึกงาคา คงบ่เก็บมานอนกิ๋นเจื้ออี้ อันนี้มันใจ้ อันนี้ ถ้าจ๊างมันก็หักเป๋นกิ่งเป๋นก้านก่ะ ถ้าหมีนี่มันหักมาแล้วมันก๋อง ไอ้โล มันแงนกิ๋นมันก็ไหว้ อันนี้ขว้างไปครับ ค่อยครับ คิด หมีเนี่ยมันกิ๋นดอกไม้ มันเป๋นแมงอะหยัง ไอ้โล ปักขี้กาเดือดร้อน หลายๆ ต้านสาธุเน่อ กุหลาบดำ คำปอเนาะ ไอ้หยังก็ปู้นน่ะ วันนั้นคนตังแม่สอดปู้นนะ เขียนข่าวหื้อปอตาเปิ้นวันนั้นนะ พระอาจ๋ารย์ณัฐกรน่ะ กุมยาน้อยนี่เนาะ กิตติสันกับกิตติศักดิ์ ห่มลาดเนาะ ตุ๊ปี๋ก็อ่านภาษาอังกฤษถูกห้องถูกห้องเนี่ย โอ้ เกิดพิรุธเกิดขึ้นเนี่ย มันเป๋นจ๊างก็เป๋นหยังแน่ จะเป๋นจ๊างม้าในดงเผือกคา คงเก็บมานอนกิ๋นเจื้ออี้ มันมาเป๋นไผทำไว้ป่นปี้ ใค่เจอดีแต่ตัก หญ้าปักขี้กาตรวจตราสำนักอุทยานกว้างอาณา จมจมแจ้งแจ้ง จาดหมู่จาดหมา เหิ้นสิ้นไปมา แวดฝอจ่องจ่อง อี้เหรอ สวกเต้าหลังกอง อย่าเหินซี้นขึ้นแอวเหียเฟิก อี้เหรอ โตละตะกำเนี่ย มันเป๋นแมงหยัง มันเป๋นแมงหยัง เป๋นหมูเป๋นหมา อี้เหรอ แจ้งแวดไปแวดมา หญ้านี่มันมีผัวอย่า หญ้าปักขี้ก๋ามันมีผัว พอใผมาเอามัน มันปากเจ็บเหมือนยามหนุ่มมัน เต้ามาเฝ้าสวนอุทยานหื้อเจ้าเมืองพาราณสี แจ้งแวดไปแวดมา แวดฝอจ่องจ่อง มันย่างเตียวดู กระด้องกระด้อง เอิ้นด่าตวยกองสะปะ ห้าปักห้ากิ๋น อันเลอะเซอะซะ กูใค่หันหน้าสักกำ มันจ่มว่าย่อม ลวดบินหลังตำ อุ้มอ้ำอุ้มอำ ออกสวนฮอดบ้าน จ่มลุกแต่สวนไปแผวบ้าน มันเป๋นปอกเป๋นไพ ยังเห็น ลาตีหญ้า ค่ำมาเสียงทาน เจ้าหน่อกุมารหน่อน้อย อ้อย เจ้าแม่นายแม่ เปิ้นเอาใส่แปไหลปัดแม่มากะไห้กะ คนเฮาบ่ได้หันหน้าแม่เนาะ ละอ่อนอายุ 6-7 ขวบ เจ้าหน่อกุมารหน่อน้อย ก็ไห้ฮ้องหา แม่เจ้าค่อยๆ เมื่อเปิดผ้าข้างกั๋นมา อินดูแต๊แต๊ มีแต่น้ำต๋า เจ้าก็ขาบด่างเอาตั๋วนอนหั้น อ้อย เจ้าแม่นายแม่ นอนปื้นคุ้มดอกไม้ เอากิ่งไม้มาถมตั๋วเก่าไว้ ยุงกัดนัก เหี้ยนกัดหลายลูก กั๋วอสุรพิษมายามค่ำคืน ผีต๋าโบกะ ผีปกก็ลงฟงดง ผีอี่ค่อยคองขอยเนาะ เจ้าก็กั๋วนอนขดตั๋วอยู่หั้น เอาตั๋วนอนหั้น สวนอุทยานเป๋นตี้ขีดขั้น มีของสำคัญพร่ำพร้อม เพราะเก็บภาระนั้นมากิ๋นย้อม แตนป่าแตนเขาสืบไป กึ๊ดผ่อแล้ว เป๋นดีน้อยใจ๋ อยู่กับแม่นาย ก็ดีเมื่อต๋นเขาเอามาลอย หวังล่วงป๊นต๋ายไกลก๋าเมื่อนั้น พรากเสียกั๋น บ่ฮู้ตี้สัน จักได้หันหน้าเก่าจา อินดูหน่อพระ เจ้ากำดำกา ให้แล้วใส่หญ้า ลวดหลับไปจ้อย อ้อย ไห้อะหิอะหิ ไห้หาแม่ก็ลวดหลับไปยามใดบ่ฮู้เนาะ ลวดหลับไปจ้อย กั๋นสุริยา แจ้งมาเป่งปอย ก็ออกหากิ๋นหมากไม้ ต้นใดหวานๆ เจ้านั้นจ๋ำไว้ บางทีจับได้อำปา ตี้มันสมล้ำเกินกว่าอัตตา ก็ตอดลงมาจากง่ากิ่งตั้งขึ้น อย่า ขึ้นกิ๋นผลไม้ ต้นใดหวานๆ จ๋ำไว้ ไปขบผ่อ เฟียงแก่นนี่ขบโจ้ เดี๋ยวส้มแก่ ขึ้นหัวจืดๆ ส้มขัดเขี้ยวขัดกาง ขายขว้างบ้าไอ้โล เอาไอ้นี่มากิ๋น ไอ้นี่บ่ส้มกิ๋นเสี้ยง ไอ้นี่ส้มแก่ขว้าง เพ้อเฟิ่นเต็มสวนอุทยานหญ้าปักขี้ก๋า จากง่ากิ่งตั้งเจ้าปีน ขึ้นเก็บกิ๋นไปต๋ามอ่าง ลืมความตุ๊กข์พร่างคอยแอ่คอย กั๋นว่าจักควาย ขึ้นมาเล็กน้อยก็ไปซ่อนตั๋วก๋าหญ้า เพราะกั๋วหญ้าเฒ่า ยายปักขี้ก๋า เดี๋ยวมันจะมาจักหันว่าอั้น ฮอดต๋าวันควายมาแล้วจันๆ หญ้าเฒ่าก็ยันบ่จา แจ้งเจ้าไปเก็บกิ๋นโลด ควายมากั๋วหญ้าเฒ่านั้นมา กะนั้นหญ้านั้นก็มาแต๊นี่ มาตวยผ่อสวน หญ้าเฒ่าก็ยันบ่จา เข้าสู่สวนของเจ้าป้อฟ้า เพราะมันฮับหน้าดูแล บ่หื้อผิดเพี้ยน เป๋นเสี้ยนเป๋นแผล มันตึงนักแก่ ผ่อไปไขว่เอห้อง ตะวาก็มากิ๋นของกู วันนี้ก็มากิ๋นของกู มันเป๋นแมงหยัง หญ้าเฒ่าสวยต๋าไปมากะ เหลียวซ้ายเหลียวขวา มันเป๋นแมงหยัง มันเป๋นแมงผีแมงพายหยังอีหลอ ผ่อไปไขว่ห้อง เมื่อมันเข้ามาอู้ย่านแต่งต้อง ก็หันคันลองเมื่อเก๊า มันมาเป๋นใผ คนใดนั้นเล่า ลักเอาของเจ้าเปิ้นมี หญ้าเฒ่าหัวหงอก ผิดใจ๋ดีหลี หันของดีๆ ถูกตุ้มขว้างเสี้ยง มันเป๋นบาปหยังแม่งหยังอีเนี่ย มาคบของกูมันจ่มหรอก หญ้าเฒ่าอันปักขี้ก๋านนะ ถูกตุ้มขว้างเสี้ยง หน่วยไม้ตังหลาย บ่าโอบ่าเกี้ยง กล้วยหวาน หมากหนุน หมากฟ้า เปียกเลื่อลายก๋อง อัลลา อัลลา ไอ้ เป๋นไอ้สาขาตั๋วใด กูนี่ กูนี่สั่งมาผิดใจ๋ มันบ่ฮู้ได้เจิงลายอี่เฒ่า อี่ละตบอก อ้า มันฮู้จักลายอี่เฒ่ากะขี้ก๋าแหละ อี่ละ ซวกเต้าหัวฉันงอนงอน งอนงอน หัวอย่างงัวก้านลิงนี่ สวยไปสวยมา เจิงดีหำดำฮู้จักอี่เฒ่าหัวหงอกแหละเดียว อี่ละ ผ่อมันเดินเตียวเดิน ย่างออกย่างเข้า เอามือเต้าแอวเองแหละ อี่ละ จ่มแจ้งงนงาน หิมปากปอแจ๊ะ เสียงแผดแผ่โวยวาย คนกะว่าสัตว์ ไอ้เด่นซากต๋าย มันเยียะล้ำไป หันลายอี่เฒ่าจักจัดก๋าน หื้อฮู้เงื่อนเงา เอามึงเอาใค่ต๋า ถ้าเป๋นคนหนุ่มนี่ก็โหยเนาะ อันนี้มันแจกหวยหญ้าเฒ่าเนี่ย ด่า นี่ มันเป๋นใผ มึงแน่กา เดี๋ยวมึงเจอกู ไอ้สัตว์ตั๋วนี้นะ มันนาขนกะนาเกี้ยง เนี่ย มันฮู้อันใดเป๋นของเปิ้น อันนี้ของเจ้าฟ้าเจ้าแผ่นดินนะมึงเหย เดี๋ยวกูจะสั่งเสนาอามาตย์ทหาร สั่งมาหมดอะ นายพลนายพัน เอามาแป๋งลวง กูจะใส่แฮ้ว อี่ละ เอามึงเอาใค่ต๋า ส่วนเจ้ากำกา ฟกอยู่บ่จ้า บนง่าไม้ใบบัง ใค่หัวยิ้มเยาะ หญ้าเฒ่าหยังหยัง ขะลึงตึงตัง อยู่ตางลุ่มใต้ เจ้ากำกำดำก๋าอยู่ง่าไม้ ใค่หัวคิกคิกคิก เฮ้อ หอยหญ้าเฒ่านี่ลูก โธ่ ปอ 70 ป๋าย ถ้าปากเจ็บอยู่หรอ อย่าเขี้ยวมีสักซี่ ถ้าแงกแดงอย่างหนูน้อยนี่ ปากเจ็บเนี่ยหรอ อยู่ตางลุ่มใต้หนอกุมมาร ใค่หัวใจ๋ใจ๋ หยอกเล่นไปบ่จ้า เอาเปือกฟ้าลา ตอดลงขวางต๋า จับหัวจับหน้าอี่ยายหรอ ตื้นอันหมากไม้เนาะ ตื้นกิ๋นแล้วปุ๊บ เอาเปียกจ้งใส่หญ้าเฒ่าเนี่ย จ้งใส่หัว จ้งใส่หลังนี่ละ โอ๊ย โอ๊ย มันเป๋นไผ อย่างนี้หรอ สะดุ้งเยอะเอา เยอะเอาหรอ แต่อันนั้นหาจะใหญ่นอนน่ะ ได้ม่วงกะใส่เปิ้นตุ๊บนี่หรอ หญ้าเฒ่าเนี่ย อัลลา ไปหื้อกูได้หันตั๋วมึงนะ เฮ้ย แน่จริงออกมาหรอ ปะหญ้าปักขี้ก๋ากำหรอ อี โตโตโต ผิดกั๋นก๋างป่าหั้นลูก แต้มหันตั๋ว ตอดลงขวางต๋า จับหัวจับหน้าอี่ยาย มันก็ผ่อเซาะ มันเซาะผ่อเป๋นหมาตั๋วไหน มาทำลายของกูหมดจ้อย หญ้าเฒ่าผ่อหาบ่ฮู้ตี้ถอย เพราะตั๋วมันดำกำกี้ เจ้ากุมมารกำกา ใค่หัวขี้ขี้ อุ้มปากอุ้มหน้าม่วนงันน่ะ ผ่อหาตึ้มหันมันดำอย่างถ่านเนี่ยเนาะ สอยกิ่งเก๊าไม้ ตั๋วก็บ่หัน หญ้าเฒ่าเดือดดาล สะเด็นสะดุ้ง โอ๊ย เฮ้ย มันเป๋นแมงหยัง เจ้าก็สอยก็โต้ เอาสอยเก๊านี่สั่ง สั่งแล้วก็สอย เฮ้ย ผีก็คน คนก็ผี กุ้มอยู่แล้ว โล พอขี้ก๋าก็เห้นสิ้นหล่นก็เกือบกำเอาโล เสี้ยมใส่เกือบสุบสดขึ้นน่องปู้นกะ เหียตี๋นมันออกโล มันกั๋วเหียตี๋นเหียมือออก เกือบสุบสดขึ้นน่อง ก็ต้องซัวะไม้เต้าหล่นยามใดบ่ฮู้ ปะขี้ก๋าหญ้าเฒ่า สะเด็นสะดุ้งมันก็หกหนี ผมหวีปอยุง สั่งมาลังลุงใจ๋นัก ผ่อตั๋วบ่หัน มันปากร้องตัก เดี๋ยวจะบอกมอกสักกำ หญ้าปักขี้กา ผิดใจ๋หนาน้ำ ก็ไปสั่งทำ หาบ่วงแฮ้วมาตั้ง ไปสั่งกะ เข้าไปในวังกะ ทูลพระบาทเจ้าป้อพญาเหย บัดเดี๋ยวนี้ป้อพญาหื้อข้ามาตั้งบ้านตั้งเมียงอุทยาน เก็บดอกหื้อมา เจ้นเป๋นสาวอายุ 15 มา เดี๋ยวอายุปอ 70 อะ บ่เกยมีเหตุก๋ารณ์อย่างอี้กำเตื้อพระเจ้าข้า มันเป๋นอย่างใด เฒ่าปักขี้กา มันเกิดอะหยังขึ้น อวนสวนอุทยานหน่วยไม้ ฮะ มันเป๋นแมงหยังบ่ฮู้บาดเจ้าเนาะ พอหาตั๋วกำหัน ตะกี้ก็ไปใจ๊มันละกำ มันซอยก็ไม้ใส่อี่ยา นี่เหรอ ใส่ก็ไม้ใส่ข้าบาดเจ้า ตอหัวปุตะบุงเจ้าก็ล่นก็เกิบอยู่บนนอกนี่ มันเอาออกกำเตื้อนี่ นี่เหรอ แง่ตี๋นหื้อพญาเจ้าเมืองฝอ เออ มันเป๋นแมงหยังอะ เอาเสนาอามาตย์ ฟังกำร้องเนี่ยเฒ่านี้ เอาแป๋งแฮ้วหื้อมัน แป๋งลวงหื้อมัน เอาไปใส่แวดหมด ถ้ามันเป๋นสัตว์ใหญ่ก็ถือบ่ได้อะ ถ้าเป๋นสัตว์น้อยมันตึงติดอะ มันลังเป๋นวอกเป๋นก้าง บ่ใจ้ บ่ใจ้ พระองค์ ถ้าเป๋นวอกเป๋นก้างคงจะมีหันตั๋ว อันนี้ตั๋วกำหัน เจ้าข้าบาดเจ้าใหญ่มาปันอี้ อายุเฮาเกิ่งคนน่ะ ปอจะดีเข้าเหี่ยวนี่ล่ะ ผีปะเหี่ยว ปอจดจื้อ ปอกำแขนไว้ล่ะ โอ้ บ่หันจะอี้กำเตื้อ พญาเจ้าเมืองก็สั่งก๋านกะนี่ ก็สั่งทำบ่วงแฮ้วมาตั้ง ใส่หัวใส่หาง ก๋างสวนสองข้าง กูจั่งเอาวางซ่อนไว้ มันหันเฮาหญ้าเฒ่าดูฮ้าย กูจับยับได้วันใด กูจะบุบตกปูนจีนขาย เป๋นแมงมือไว กูใค่ฮู้แจ้ง เป๋นวอกเป๋นก้าง กูจะบุบได้แล้วนะ กูจะตกปูนขายมันได้อะ โอ้ย เหรอ กูใค่ฮู้แจ้ง หญ้าปักขี้กา ฝาแลงฝาแลง ยืนผ่อยืนแยงไขว่ล้อมเปือกไม้ ดวกดวง เป๋นปวงตี้ซ้อม มันผิดใจ๋ไม้เหลือที คนกาไม่ฮู้ หรือว่าเป๋นหมีวอกก้างนางนี้ บ่มีเงื่อนสน หญ้าเฒ่าผิดใจ๋ จ๋มไปวนๆ กะวายกะวนยิ่งนัก เฒ่าเรื่องฮู้เถิง เขตห้องสำนัก เปิ้นจักใส่โต้ษลงทัณฑ์ อี่ฮ้ายแต๊ ลายบ่จับก๋าน มันก็ไปหวานสลาแต่งต้อง จ้างแป๋งแฮ้วลัน จักใส่ไขว่ห้อง เขตสวนอุยาน บ่จากั๋นได้สมใจ๋ หญ้าเฒ่าก็กั๋ว ใส่ไว้รอท่าทุกปาย กูจะใส่หมด อันนี้หัวนี่กูจะใส่ หางนี่กูก็จะใส่ ก๋างสวนกูจะใส่ มันตึงจับได้ใส่อันนึ่งนา อีโล ใส่แฮ้วบวกลัน ว่ามันเป๋นไผบ่ดีล้ำไป ลักของเปิ้นห้าม มันใส่ไปตวย จุ่มๆ ซ้ำๆ อุ้มอ้ำอุ้มอ้ำสะปะ ส่วนเจ้ากำกา ก็หันแก่มันนะ อันตั๋วหญ้าเฒ่าอี่ยายก็กึ๊ดฮู้รอด ฮอดตั๋วในใจ๋ กันกูอยู่ไปทำตั๋วแบบอี้ คงบ่เป๋นผล สับสนปนปี้ ตางตี้ดีกึ๊ดไว้ เจ้ากำกาก็เลยมากึ๊ดว่า โอ้ กูตกก๋างป่าง่าไม้ ป้อเอากูมาใส่แปไหล เดี๋ยวนี้กูตกตุ๊กข์ได้ยากได้มาเป๋นเดือนเดือนไป กูจะมากิ๋นของเปิ้นบ่ได้ จะมาทำลายของเปิ้น อี้ผิดศีลห้าลู เอี่ย เจ้ากำกามากึ๊ด มันเป๋นหยัง เพราะหญ้านี่กะเฒ่าละ กูจะไปขอเป๋นลูกเป๋นเต้าเปิ้นอ้อ กูจะไปขอเป๋นลูกเป๋นเต้า จะมาขอเฝ้าสวนจ้วย นี่ กำกึ๊ดเปิ้นดี อี่ป้ออี่แม่เนี่ย คนเฮาเปิ้นมีศีลห้า เป๋นหน่อพระพุทธเจ้า จะฮู้จะได้จะไปขอบ่ได้ เออ เปิ้นก็จะบ่หื้ออยู่แน่ ก็เลยย่องๆ ไปกะ กิ๋นแล้วปุ๊บ เดี๋ยวกูเอาแข้งไปซุบไว้อีโล เอาแข้งไปซุบไว้ อี่ป้ออี่แม่ เอาไปซุบแฮ้วอะนะ เอาไปซุบแฮ้วซุบลันไว้ ตางตี้ดีกึ๊ดไว้ กูจักไปขออยู่ตวยหญ้าไท้ ฮับใจ๊สะจ๋าส่วนควรทำ เมื่อเจ้าหน่อน้อยกึ๊ดถอยติดต๋าม ก็สมดั่งกำตี้มันกึ๊ดสร้าง หญ้าปักขิกา ใส่แห้วไขว่คว้าง มันฮู้แนวตางบ่จ๊า ก็เอาบ่วงมา บ่กึ๊ดต่อต้า มาสุบตี๋นไว้สองปายลูก สุบข้างเดียว สุบสองข้างในไฟแม่ แล้วเด็ดหน่วยไม้ และดอกตังหลาย ฟ้าฝ่ายหว่านไป อู้ยานตี้หั้นลูก เด็ดเก๊าไม้มากอง เด็ดหน่วยไม้มากอง แล้วเอานั้นเข้าสุบ เอี้ยถมตั๋วเก่าไว้ เจ้าหวังหื้อหัน เมื่อหญ้าขีดคัน มาสู่ขวางลานสวนไม้ ปิดเอาบ่าแต๋งมากองก็ไว้ เป๋นดอยเป๋นม่อนขึ้นมา เอาหมากเป๊า กิ่งไขว้ตี้สา หน่องดอกมาลา ฟ้าฝ่ายหว่านเล่น เป๋นเส้นเป๋นสาย วิดวิดเต้นเต้น เจ้าทำประเด็นเอาไว้ แล้วขุดขุม แป๋งมงใบไม้ หวังหื้อหญ้าได้เข้ามา แก้งหื้อมันเต้า เฒ่าปักขิกา เอาป๋ายหญ้าคามัดไว้ขอดมัน อีหลอ ตางเข้ามามันมีหญ้า อีป้ออีแม่นะ มีหญ้าคา ก็เอาป๋ายหญ้าคาขอดกั๋นไว้ หญ้านี่มันตันระวัง นี่มันเต้าแน่ โคตรมงไว้ หมอกคืบ หมอกคืบนะ มันจีมงลึกนะ เอาไม้เข้าก่าย เอาตองเข้าปก เดี๋ยวหญ้าเฒ่าหล่นตวยโกนกู หื้อมันปักขิดลงนี่ กูฮู้ตี้ละ หญ้าเฒ่ามันจีฮู้ อีหลอ กวนเปิ้นแต๊หอเจ้ากำดำก๋านะ แก้งปาหญ้าปักขิกา จื้อว่าหญ้าปักขิกา อันนี้จื้อว่าเจ้ากำดำก๋า หรือว่าเจ้ากำก๋าดำเน่อ อีป้ออีแม่เน่อ เอาป๋ายหญ้าคามัดไว้ขอดมัน ยามเถิงเวลาหญ้าเฒ่าสอดดัน ก็หันหมากมันหัวไม้ เหี่ยหักเหี่ยหาย ตี้เจ้าทิ้งไว้ นางเกิดใจ๋ไหม้ทันที เป๋นแมงสังนี่ คนก็ว่ามี วอกก้างนางนี้ อีกุดอีฮอย โอ้ มันเยียะหยังของกูตึงวันตึงวัน กูเอาแห้วมาใส่นี่มันก็บ่ติดกะ เป้าเหี่ยเปิ้น เต้าแต๋งเหี่ยเปิ้น มากองเป๋นม่อนเป๋นม่อน โอ้ย ต๋ายละกู ต๋ายละกู แล้วหญ้าเฒ่าจมละ ต๋ามัวฟอม อมโอมเป้าโลด ต๋าพอตี๋นโลด โล่นเข้ามาโลด หกเข้ามาโลด โอ้ หญ้าปักขิกามันจะลำถ้อย จะงอมเข้าไปเปียยับอีโล เจ้าก็มาโดนตี้เจ้าบังคับ แป๋งเป๋นขอดหญ้าใบวาง หญ้าเฒ่าเต้าลม ขีดขว้าง ขีดขว้าง ขะลุมปุมปัง จั่วหลังวิดนา โอ้ย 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 โลด เต้าลงหั้น ตึ๊บ สิ้นหลุดกะ เจ้าก็ต้องก๋านตื้นสิ้นหญ้าเฒ่านั้นไว้ ไปไหนหญ้าเฒ่านี่จะไปไหนอีโลด คนเฒ่าก็ฟั่งกั๋นดำขะลึซ้ำ เกยหันละดำขะลึขะลึง นึ่งหันนึ่งกอดคนเฒ่าโน่ เออ เจ้ากำดำก๋าก็เยียะเล่นคนเฒ่า ไปจะซอกต๋ายเหียนี่ หญ้าปักขิกาเนาะ หลังก๋องขยอขยอ ไม้เต้าหายไปไหน ขะลุมปุมปัง จั่วหลังวิดนา เจ้ากำดำก๋า ไข้หัวตอดต๋า หันหญ้าเฒ่ามาฟั่งเฝ้า สิ้นหลุดตูดหาย เวยไหวสาวเศร้า ผ่อหญ้าเฒ่าลุงลัง ขะแตขะแตก แหวกแหวกตังตัง ย่างตวยหนตาง จุ่มจุ่มซ้ำซ้ำ หล่อนแต๊ก็หน จ๋นแต๊ก็ค่ำ ด่าปิ่นว่าความสะปะ ไอ้หมา ไอ้หมา อีโล ไอ้หมาตั๋วไหน มันมาแป๋งเยียะ ขุดมงขอดป๋ายหญ้าคา วางแผนเจ้นลำ แก๋งกูนี่นะ กูจะลากมาลงหวายใส่แส้ กลมๆ กั๋นๆ แผ่แลแผ่แล มันตึงนักแก่เจ้นลำ หลังก๋องขอยอ เหนียงคอก็ก้ำ อีโล หลังก๋องน่ะเหนียงกั๋นไป นี่เต้าโอนี่ คนเฒ่ามันได้กิ๋นเกลือเนาะ มันได้กิ๋นไอโอดีนโล สมัยก่อน เหนียงแต๊เหนียงว่า หลังก่องคอยอ เนียงคอก่อกำ ผัวซ้ำก็ตึงบ่มี มันคนปากนัก แต่เป๋นสาวจี๋ หาสามีตี้ไหนบ่ได้ หญ้าเฒ่าเข้าสวน ไปหันใจ้ๆ สายวงใหญ่หน่อพระ เจ้าได้แก๋งทำ หญ้าเฒ่าสะปะ เมื่อหกเข้าสวนมันมา โบสถ์นี่เล่าเจ้ากำดำกา ขอยังศรัทธาฟังต่อไปนา ฟังต่อไปนา เต้าอี้เล่าสู่กั๋นฟังก่อนแลนายเฮย นี่ลำดับลำบากั๋นตี้สี่ ผูกตี้สี่ อี่ป้ออี่แม่มาเถิงเจ้ากำดำกา มาตกอยู่ก๋างสวนอุทยานของเมืองปาราณสี มีหญ้าเฒ่าปักขิกา หญ้าเฒ่าปักขิกาเป๋นคนจาสวน โอ้ เจ้าก็มาเล่นหลายเล่นแหล่ หื้อหญ้าเฒ่า อ้อ มาลักกิ๋นของเปิ้นได้ 2-3 วัน ก็มากึ๊ดใจ๋ได้ เจ้าหน่อพระเปิ้นมีศีลในใจ๋มันก็ ว่า โอ้ กูจะมาอยู่จาอี้ หญ้านี่ก็เฒ่าแล้ว พอลอ โอ้ เขี้ยวเก่าเว้า คอกั๋นเหนียง หลังกะก่อง หัวขาว พอยังมีผัดซีอิ๊วข่วยนี่ ขาวๆ ดำๆ สูนกั๋น โอ้ ก็น่าดีเอ็นดู เปิ้งอะมันมีผัว หญ้านี่มันปากเจ็บ ลูกกำเป๋นหยัง คนจาอี้นี่ปากเจ็บแต่ใจ๋ดี เนี่ย คนจาอี้นี่ปากเจ็บใจ๋ดี กูจะเยียะจาใดจะมาจ้วยก๋านจ้วยงาน ถ้าอยู่จาอี้ไป กูบ่ฮู้ตกอนาคตจะเป๋นจาใด เจ้ากำดำกาก็เลยว่า เอาแข้งเข้าซุบบ่วงนั้นไว้ หญ้าเฒ่านั้นหันก่ะ เนี่ย หญ้าเฒ่านั้นหัน หญ้าปักขิกาหัน จะเข้ามาติ จะเข้ามามัด แต่กูจะบดตกปูนขาย มันเป๋นหมี เขาว่าเป๋นวอกเป๋นก้าง แมงอี่กุดอี่หุยหยัง ซ้ำหล่นไปหล่นมา สิ้นหลุดตุดหาย เจ้าเนี่ยก็จักเปิ้นไว้โลด โอ้ มันจะไปม่วนกั๋นตี้ผูกตี้อัน ต๋อนตี้สี่ก็ก่อนตี้ห้า อี่ป้อ มันจะตลกนี่นะ ต๋อนสองต๋อนสามนี่มันเศร้าเนาะ เพราะว่าเปิ้นเอาใส่แปล่องน้ำ โอ้ คนอ่านก็ปอกัดอก อันนี้ก็เลยหญ้าเฒ่านี่ก็สะปะสะเปะเนาะ หล่นไปหล่นมาก๋างสวน แหวดไปแหวดมา ไว้ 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 คนเฒ่า ซ้ำ มันเกิดในใจ๋ว่าเป๋นสัตว์ แต่จริงๆ ว่าเจ้าหน่อโพธิสัตว์เนี่ยเป๋นคน เพราะว่ากรรมของเจ้ากำดำกาเนี่ยหยังเกิดมาเถิงเป๋นคนตั๋วดำ เกิดมาเนี่ยหยังเป๋นดำอย่างหมิ่นอย่างมี ในแต๊ๆ เกิดมาครบ 32 หมด เพราะว่าเป๋นสัตบุรุษ แต่ว่าโดนนางเมียน้อย นางเมียน้อยคือนางสิงกี กับอันป้อของนางสิงกีเนี่ย เอาคาถาเข้าใส่ลูก เอาน้ำปิ๊ดเข้าใส่ต๋อนตี้นางจั๋นตาอุ้มต๊อง มันเลยเป๋นกรรมเผาไหม้ เป๋นมนต์ดำห่อหุ้มไว้ลูก เดี๋ยวเปิ้นจะได้ถอดรูปนะ มันจะจังกับเรื่องของ เปิ้นฮ้องว่าสุวรรณหอยสังข์ หรือว่าเรื่องสังข์ทอง บ่ใจ้นะ อี่ป้อแม่ คนละเรื่องเด้อ นี่คนละเรื่อง มันเนื้อเรื่องบ่ดายตี้ว่าเกิดมาดำแล้วจะถอดรูปได้ ก็จะฟังกั๋นไป อี่ป้ออี่แม่นะ ติ๊ดหน้าเฮามาปะกั๋นเนาะ เวลาไล่โกนเข้ามาเนาะ อี่ป้ออี่แม่เนาะ ฟังกั๋นตังใด เขตตังใดพ่องจา วันนี้เนาะ ตังใดพ่อง ก็ได้เวลามันล่วงเลยเข้ามาเนาะ ก็เปิดสายหน้าไมค์หื้ออี่ป้ออี่แม่เนาะ คนใดจะโทรเข้ามาทักทายกั๋น ได้อู้ได้จ๋ากั๋น เมินละ เอฟซีต่างๆ คลื่นไมค์นี่ชัดเจนก่อ อี่ป้ออี่แม่ อยากจะฟ้าซาวเสียง เพราะว่าเฮาเปิ้นย้ายออกจากตี้ก๋างเมืองลำปางเนี่ย ไปอยู่ตี้วัดบรรพตสถิต กับลุกจากตี้วัดบุญญาวาส ไปหลายกิโลอยู่นะ อี่ป้ออี่แม่เนาะ มันก็ประมาณ 30 กว่า 20 กว่ากิโลได้อยู่ ตางเขตแม่เมาะอาจจะเสียงอาจจะชัดขึ้น หรือว่าแจ่มขึ้น เพราะว่ามันไปอยู่ในเขตใก้ฮิมหลาย หั้นเป๋นแม่เมาะเนาะ แต่ตางเสริมงามนี่อาจจะไก๋หน่อย ห้างฉัตรนี่อาจจะไก๋หน่อยเนาะ โอ้ ขาประจ๋ำแล้วนี่ สาธุ เจริญพร ไหว้สาพระอาจารย์เจ้า สาธุ วังเหนือ เจ้า โอ้ เอากระดับแล้วตลกดีเนาะ เออ มันก็ต๋อนตลก เออ ต๋อนตลกก็ตลก ต๋อนเศร้าก็เศร้า วังเหนือชัดเจนก่อ เจ้า ชัดเจนดีเจ้า 94 เจ้า 94 แม่ขจารย์ อ๋อ 94 แม่ขจารย์โมเดิร์นเนาะ เจ้า อ๋อ สาธุเนอะ ชัดเจนดีนี่ เอฟซีตังวังเหนือ แม่ก็กำลังใจ๋เนอะ สาธุเด้อ ยายเลียนเด้อ เจ้า บ้านแสนต่อ เออ สาธุ เจริญพร สายตี้สอง ไหว้สาเจ้า สาธุ อาจารย์หายดีแล้วกาเจ้า หายดี แม่ยังมีอันน้ำมูกอยู่ แต่มันก็เสียงปกติละ แก่กวนจะคันคออยู่ สุขภาพแข็งแรงเนอะ สาธุเนอะ เช่นกั๋น กำลังใจ๋เนอะ แม่ฟังอยู่จากบ้านเอื้อม ตรง เจ้า เออ จังหวัดลำปาง อ๋อ บ้านเอื้อมลำปางน่ะ ชัดเจนน่ะแม่เนาะ คลื่นใหม่นี่ชัดเจนเนาะ เจ้า สาธุ อยากหื้ออาจ๋ารย์หาย ภาวนาหื้ออาจ๋ารย์หายตึงวันนะเจ้า เออ สาธุ หายละแม่ สองติ๊ดไป ไปอันฉีดยาละ สุขภาพแข็งแรงเนาะ ตั้งแต่วันนี้ยามนี้เนาะ สาธุ เจริญพรเน้อ เจ้า เจ้า สาธุเจ้า ตางบ้านเอื้อม สาธุ สายต่อไป เจ้า กราบไหว้สาเน้อ แม่ ต้านพระอาจ๋ารย์ แม่สุแก้ว บ้านศิลปร สิทธิอะ บ้านห้องละปูนเน้อ สาธุเน้อ ชัดเจนดีเน้อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ต้านพระอาจ๋ารย์เจ้า สาธุเน้อ สาธุเน้อ เจ้า เจ้ากรรมดำก๋า โอ้ ถูกเบี้ยงแล้วแต๊ เอามาเล่นกับหญ้า อันปากีก๋านเปิ้นเปิงกั๋นน่ะเนาะ จะได้ เจ้า จะได้อุปการะกั๋นไป ต้านพระอาจ๋ารย์สบายดีละกา เออ สบายดีละโยมแม่เน้อ ครบอันนี้ละ มันครบรอบมันก็หายละ โอ้ ขอสุขภาพแข็งแรง แข็งแรงเน้อ สาธุเน้อ เจ้า สาธุ เจ้า กราบไหว้สาเน้อต้านพระอาจ๋ารย์ สาธุ สาธุเน้อเจ้าเน้อ สาธุ ละปูนชัดเจน วังเหนือชัดเจน ลำปางเนาะ สาธุ เจริญพร กราบไหว้สาต้านพระอาจ๋ารย์เจ้า เออ วันนี้เปิ้นขายครัวกะหันลงเฟซ วันนี้บ่ขายเจ้า ฮะ อันแสดงกับอันตะวาแหละ เจ้า เจ้าค่ะ เนี่ยขนมกิ๋นเนี่ย เจ้า เออ หันเนี่ยขนมปัตตานกะหันแต่เจ้าเนาะ ขนมฟักทองจ้ะ กะ เออ กะตึ้มอ่านแล้วกะเปิ้นพิมพ์เนาะ ก็เลยบ่ฮู้ เปิ้นโพสต์ เออ กะ เออ ขนมฟักทองกิ๋นเจ้า เออ ขนม เออ ขนมฟักทองน่ะ ตังอัน คลื่นใหม่นี่ชัดเจนก่อแม่ ตังอัน มัน อันหนองลอง ชัดเจนดีเจ้า มีซัวมีเซน่ะแม่เนาะ เจ้า มีซัวมีเซหยังอะ เป๋นก๋ำลังใจ๋หื้อนะ สาธุ เจริญพรเน้อ เป๋นหวัดเป๋นไอก็ขอหื้อหอมหื้อหายเร็วๆ เน้อ เอ้า มันยังติดหน้อยอยู่แม่ สุมาตะขี้มูกใสไม่อยู่ ว่าแล้วก็หุบตวย มันเปลี่ยนอากาศเหรอ มันเปลี่ยน สาธุ นาเหรอ นั่นน่ะ ไอ้แม่ ใบไม้ยังหล่นเสี้ยงแต่นะ เจ้า นั่นน่ะจ้ะ สาธุเน้อ เจ้า สาธุ สาธุเจ้า สาธุแม่ ก๋ำลังใจ๋เน้อ สาธุแม่ศรีกุล ตันตุลา บ้านหนองลอง สาธุ เจริญพร สายต่อไป เจ้า เจ้า อาจ๋ารย์เจ้า อันนี้ตางวังเหนือก่อ วังเหนือเจ้า อ๋อ เจ้า มันวังมนเนาะ สาธุเน้อ เจ้า อาจ๋ารย์สบายดีนะเนาะ สบายดีละไอ้แม่ มันยังกวนจะไออยู่ ยังคันคอยับๆ อยู่ ได้ยินอันเปิ้นว่าก็เป๋นห่วงอยู่เนาะเจ้าเนาะ มันอันเขาพ่นสีจ้ะไอ้แม่ ปกติก็ถ้าเป๋นหวัดก็วันสองวัน เอา อันนี้เป๋นติ๊ดสองติ๊ด มันหลอดลมอักเสบ เจ้า หลอดลมอักเสบ หลอดลมปอดไอ้เนาะ แม่นไอ้แม่ มันเลยปอดอักเสบ หมอก็เลยฉีดยาเข้าเส้น เจ้า เออ ขอหายไวๆ มิดๆ ดีๆ เน้อ สาธุ สาธุแม่เน้อ ตึงบ่ออก ไม่ออกได้ฟัง คุณสมชัยไปนะเจ้า สาธุ เจริญพร เจ้า ให้ก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า สาธุ เจริญพร เออ ได้โทรหาสักเดี่ยว ใผจ้า เดี๋ยวก่อนเด้อ เดี๋ยวก่อนเด้อ ฟังเสียงก่อน ฮะ ฟัง จ๋ำได้ก่อ บ้านฮ่องกอกอะ แม่ยายนวลน่ะ บ้าน อ๋อ แม่ยายนวลฮ่องกอกนี่แม่เนาะ เจ้า เจ้า เออ สาธุนะ เจ้า บ้านฮ่องกอกนี่ก็ชัดเจนนะแม่เนาะ ชัดเจนดี ชัดเจนดี มีเบอร์นี่มันได้กั๋นมันชัดเจน นักอะ เออ ตันเปิ้นมันหลายเนาะ เราตึงมาซ้อนกั๋นนี่ ตุ๊ดแต๊ด ตุ๊ดแต๊ด แม่เกยมาแล้วเตี้ยก่อ เจ้า อ๋อ เนาะ สาธุนะโยมแม่เน้อ ยายนวลบ้านฮ่องกอกเนาะ เจ้า เจ้า บ้านตุ๊ปี้หยังก่อนะ ชัดเจนดี สาธุเน้อ บางคนเหงา แม่ฟังแค่สองสาม นักกะ เดียวสบาย ฟังกะโทรมาให้อ่ะ สาธุ สาธุ เจ้า ขอให้ห้องหาย สาธุเน้อ หายกะ สาธุ เจริญพร เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ แม่ยายพัด เสริมงาม เสริมงามชัดเจนก่อมา เปลี่ยนคลื่นใหม่นี่ เจ้า ชัดเจนก่อเนาะ ก็ เออ ก็นึกว่ามันไก๋ เจ้า นึกว่ามันจ๋ำชัดเจนนี่ มันไก๋ไปแหม 20 กว่ากิโลก่อเนาะ ไก๋เนาะ มัน จะดังซ่าๆ อยู่ เออ ก็มีอยู่นะ ซ่าๆ เซ่ๆ นี่นะ เจ้า ต่อสายขึ้นได้ก็ ต่อสายจะฉุง กะ เออ เนาะ แต่ก่อนมันอยู่ก๋างเวียง มันแค้นน้ำเดียว มันย้ายไปอยู่ปู๊น ไก๋เนาะ นั่นน่ะ มันไก๋เนาะ มันก็เลยแป๊ดไปเหีย คลื่นมันจะ คลื่นมันจะเปลี่ยนทิศทางเนี่ย ซ่าๆ เซ่ๆ อยู่เนาะ นั่นน่ะ มันชัดดี สาธุเน้อ สาธุเน้อ โยมแม่เน้อ เจ้า พระอาจารย์สบายดีเนาะ สบายดีแล้ว อี่แม่ ป้าหอมปัญหา เออ สาธุเน่อ ตังเสริมงาม อ้าว แหมสายเนาะ สาธุ เจริญพร ไหว้สาเจ้าท่าน แม่บัวลอย บ้านซบข้อ ตำบลตะเคาะ อำเภอ แม่สวยเจ้า แม่สวยแม่นเนาะ แม่สวยนี่ชัดเจนเหมือนกั๋นแม่นเนาะ เจ้า ชัดเจนเจ้า วันนั้นได้ไปหากั๋นกำกาปะนะ วันนั้นได้ไปหากั๋นเนาะ โอ้ ละอ่อนอู้ฟังม่วนขนาดว่ะ กะ ไหนมึง เออ จัดม่วนละอ่อนว่าแม่นไป โอ้ ไปบ่ได้ เนาะ ขนาดเขาว่า ทำบุญ อยู่ ฝากไปทำบุญอยู่เจ้า นั่นน่ะ เออ ฝากเสียงฝากสายไปปี้น้อง ละอ่อนนี่อีกต่อ เปิ้นเอามาเล่าหื้อฟังอยู่เน่อ กำกาดำ กำกาดำน่ะ อันนั้นเวอร์ชันเก่าแม่ อันนี้เวอร์ชันใหม่ อันนี้แต่งขึ้นมาใหม่ เจ้า กำมันคนละอย่างกั๋น ตลกดี นั่นน่ะ ไอ้ป้าตี้แกข้องเจียดเต่านั่นเนาะ เออ วันอันกั๋น อันนี้ก็ต๋อนตี้ห้าเส้นตลกอยู่แม่ มันจะ อ๋อ มันจะไปอัน เจ้า เออ เออ สาธุแม่เน่อ เจ้า ฝากว่าปี้น้องตังแม่สวยเต๊อะเน่อ เจ้า ปี้น้องตังแม่สวยตี้ไปปะกั๋นวันนั้นเน่อ เจริญพรแหมกำเน่อ วันนั้นได้อู้กั๋นดีเนาะ โอ้ วันตี้ 2 เขาไปกั๋นนักเจ้า แหละ เจ้า วันตี้ 2 เขาฮู้แม่ลูนมาเขาไป เออ เขาว่าคืนนี้ยังมา ว่าแต่คืนนี้ม่วนจะต๋ายอยู่อะ เขาฟัง สาธุ สาธุ ไห้น้ำห้องนี่อะ เขาว่านะ เออ มาไขหัวก็ดี ไขหัวไห้ก็ดีไห้ เจ้า สบายแต๊ โอ้ สาธุเน่อ แม่เข้าไปหยังแม่ไปบ่ได้ สาธุ สบาย เป๋นหยังแม่เนาะ สาธุ บุญมีต๋ายหลังปะกั๋น เจ้า อันน้องปี้น้องตังแม่สวย สาธุ เจริญพร กราบนมัสการเจ้า อ๋อ นี่โยมแม่อ้อย เอ้า เปิ้นมีสองเบอร์ล่ะ มีสองเบอร์เจ้า กั๋นน่ะว่า เอ๊ะ นี่เบอร์ 68 นี่ นี่มันจะศูนย์กั๋นนี่ สาธุ เจริญพร วันนี้ไปขายครัวก่อ ตังในเวียง อันนี้ก่ำลังเยียะแก๋งฮังเล ผูกจะเอาไปขาย เออ วันผูกวันพระเนาะ วันผูกวันพระจะเข้าไปขายในวัด เออ วันพระตวย วันศีลตวย วันผูก เออ สาธุเน่อ ไปแม่เนาะ มาตังนี้บ่ได้กิ๋นแก๋งฮังเลนะ เออ น่ะ ก่ำได้ปะกั๋นเมิน น่ะ บ่ได้ไป ไปกะก๋ายบ่ได้แม่ มันบ่ได้ไปจอดเนาะ สาธุเน่อ โยมแม่เน่อ ถ้าจอดก็ว่าบอกเถอะ นั่นน่ะ เดี๋ยวก่อนนี้ ก่อนนี้จะไปจอดก่อน ตังบ้านมอเนาะ บ้านมอเนาะ สาธุ สาธุ โยมแม่เน่อ ครับ เสียนั่นเนาะ เออ สาธุแม่ สาธุเน่อ ท่านอุทยาน เดี๋ยวถ้าจะมาต้องเพจก็จะบ่โทรบอก น่ะ สาธุแม่ เบอร์ใดบ่ฮู้นะ มีสองเบอร์นะ เจ้า กราบนมัสการ สาธุ อ่ะ อี่ป้ออี่แม่เนาะ คนฟังรายก๋าน ตางเฟซบุ๊กไลฟ์แหมหลายคน บุญช่วย ศิริวิชัย เจริญพร กราบสาธุท่านครูบาอาจ๋ารย์ โอ้ ตังแม่สอดเนาะ อาจ๋ารย์เนาะ ไหว้สาครับ แม่พิสมัยเนาะ ปี้หนันบี้ จังซอดัง ป้นพะเยาเนาะ ปี้หนันบี้ ดอนแก้ว บุญหลัน วงสุวรรณ อันนี้ตางเฟซบุ๊กไลฟ์เนาะ ตะกี้น่ะเปิ้นฟังตางวิทยุ น้องอนาวิน น้องอนิวัฒน์เนาะ พระปี้เณรน่ะ วรรณโสภาสิริเนาะ แม่อวยนง สังวาลย์ จันทร์แก่น ไอ้เสียสุ่ม ฮ้อมซั่วกั๋นแต่เฮ้ย นึกว่าหนีไปแล้ว น้องอนุพันธ์เนาะ พระอาจ๋ารย์ณัฐกร สาธุ เจริญพรหลายๆ ท่านเนาะ ตี้ตักไลฟ์อดไลฟ์ตัน สาธุเนาะ อี่ป้ออี่แม่เนาะ เวลามันจะหมด จะหมดเวลาแล้ว หันสายบ่ สาธุ เจริญพร ฮะ โอ้ ตลกขบขันแต๊เนาะวันนี้เนาะ เออ ตลกขบก๊อกกะ เออ ตุ๊ปี้เก๋ว่ะ ตะกี้ว่า เสน่ห์กะโหล ถ้าว่าออกไอ้ ผมสบายว่ะ ว่าไป ผมสบายมาติ๊ดแล้วปะเนาะ ติ๊ดนี่สบายแล้ว ร้องเพลงได้แล้ว ตุ๊ปี้เก๋ว่ะ เสน่ห์กะโหลว่า เกิน สองธรรมะนี่ โอ้ ตลกขบขันนี่ คือแม่น้อยตาทกไข่หัวว่ะ เออ แต่ว่าก็ไปเตดมา ดำลำลงเฟซได้อันปอควันเดียวนะ แต่ก่อน แต่คืนก็ไปเตดมาสองธรรมะเหมือนกั๋นนะ ติดงานเลยเลย สาธุเนาะ ตังบอกขอนอันเวียงเปาเนาะ ครับ คือเข้า 94 นี่ดังชัดเจนนี่ครับ สาธุ 94 ชัดเจนเนาะ เออ คือกำลังใจ๋ ท่านอาจ๋ารย์บอก เออ เบอร์โทรจ้าๆ หน่อยเน่อ เออ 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 ได้ก่ะ ได้จะบอกไว้แหมก่ะ ครับ คือกำลังใจ๋ คือสีขาวทุกคนเน่อครับ สาธุเน่อ ไปจ้าครับ อ่ะ เบอร์โทร ก็บางคนก็บ่กล้าโทร บางคนก็โทรหลังไมค์ บ่นี่ บ่อี่แม่เน่อ โยมแม่สมศรีใจบุญเนาะ สาธุเน่อ โยมแม่บัวตองอินสุวรรณเน่อ โยมแม่เทียนแก้วหนองยางเนาะ หลายๆ คนเนาะ อ่ะ มันจะหมดเวลาแล้วอี่แม่เนาะ อ่ะ แหมสายบ่ อ่ะ สาธุ เจริญพร เจ้า เจ้า เออ สาธุ โยมแม่สมบูรณ์เน่อ เจ้า หายดีแล้วเนาะ นะคะ แล้วเนาะ ได้ หายดีเลยแม่ เสียงใสมาละ เจ้า เจ้า สาธุนะ เวลามันจะหมดไอ้แม่เนาะ เวลามันจะหมด จะได้จากลากั๋นก่อนเนาะ เจ้า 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 ไหว้สาเจ้า ตุ๊ลุง ธุเน่อ อี่ป้ออี่แม่เนาะ เฮาก็ฟังกั๋นติ๊ดหน้าเรื่องกำกระดำเน่อ ต๋อนตี้ 4 ตี้ไปละ ต๋อนตี้ 5 ก็จะเริ่มม่วนมา แล้วต๋อนตี้ 6 ตี้ 7 ก็จะเป๋นก๋านแก้ปัญหาของเจ้ากำดำก๋า จะไปปะใส่นางขนุนงิ้วอยู่โล แม่ปิมปาขนุนงิ้วเน่อ หลายๆ ผู้หลายๆ ต้านตี้ฟังรายก๋านวันนี้ เปิดโอกาสหื้อโทรยาวหน่อย เพราะว่าบ่ได้โทรหากั๋นเมินพ่อง ก็อาลัยคิดเถิงนะ ถ้าเบอร์โทรก็จดไว้ 0871820625 เน่อ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน หัวนาฬิกาไหลมาลิงคอน สุดตางราจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้า เฮาก็มาปะกั๋นแหมนา เถิงเวลา 1 ทุ่มว่าอั้น 1 ทุ่มว่าอั้น เจริญพร หลับดีฝันดีเน่อ จากลากั๋นไป ขอโต้ษเน่อ โยมแม่เมเลว บ่เลวตรงตุยเน่อ พระปีเณรเน่อ หลายๆ คนเน่อ ติ๊ดหน้าปะกั๋นใหม่ เจริญพร